ކޮވިޑް 19ގެ ސަބަބުން ހާލުބޮޑުވާ މީހުންނަށް ދޭންޖެހޭ ފަރުވާއެއް ތައްޔާރުވުމުގެ ގޮތުން ވެންޓިލޭޓަރު ގެންނަން އުޅުނުއިރު ކަން ހިނގި ގޮތް ހަނދާން ނައްތާލައިގެން ނުވާނެ. ދުބާއީގެ އެގްޒެކިއުޓާސް ޖެނެރަލް ޓްރޭޑިންއާ ހަވާލުކޮށްގެން ގެންނަން އުޅުނު ވެންޓިލޭޓަރުތަކާ ގުޅިގެން އޮޑިޓަރ ޖެނެރަލްގެ އޮފީހުން މައްސަލަ ބެލީ ރައްޔިތުންގެ މަޖިލީހުގެ މާލިއްޔަތު ކޮމިޓީން އެދިގެން. ވެންޓިލޭޓަރު ގެންނަން އެ ކުންފުންޏާ ހަވާލުކޮށް، އެޑްވާންސްކޮށް ފައިސާ ދެއްކުމުގަ ކޮރަޕްޝަންގެ އަމަލުތައް ހިނގާފަވާކަމަށް ތުހުމަތުކޮށް، އޭސީސީން އެ މައްސަލަ ޕްރޮސެކިއުޓަރ ޖެނެރަލްގެ އޮފީހަށް ފޮނުވި ނަމަވެސް، ޕީޖީން ނިންމީ އެކަމުގަ ދައުވާ ކުރެވޭވަރުގެ ހެކި ނެތްކަމަށް. އޭގެ ފަހުން އަނެއްކާވެސް ހުސްއަނގަތެޅުން ނޫންކަމެއް އެއްވެސް އިދާރާއަކުން ނުކުރޭ. އޮކްޓޯބަރު 26 ވަނަ ދުވަހު ރައްޔިތުންގެ މަޖިލީހުގެ މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީގެ ބައްދަލުވުމުގަ ދުބާއީގެ ކުންފުންޏަކާ ހަވާލުކޮށްގެން ހެލްތު މިނިސްޓްރީން ގެންނަން އުޅުނު ވެންޓިލޭޓަރުތަކެއް ނުލިބި، ދައުލަތުގެ ފައިސާ ގެއްލުނު މައްސަލާގެ ތަހުގީގު އަލުންކޮށް، އެ މައްސަލާގަ ދައުވާކުރަން ދެވަނަ ފަހަރަށް ފޮނުވުމާމެދު މި މަސް ނިމުމުގެ ކުރިން ގޮތެއް ނިންމާނެކަމަށް އޭސީސީން ވަނީ ބުނެފަ. އިނބިލީހުގެ ކައިވެނިހެން ދިގުދެމިގެންދާ މައްސަލާގަ މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީގެ ބައްދަލުވުމުގަ މެމްބަރުން ކުރެއްވި ސުވާލުތަކަށް ޖަވާބު ދެއްވަމުން އެ ކޮމިޝަންގެ ރައީސް މަރިޔަމް ޝައުނާ ވިދާޅުވީ، ވެންޓިލޭޓަރުތަކުގެ މައްސަލާގެ ތަހުގީގަށް ނަގަންޖެހޭ ހުރިހާ ބަޔާންތަކެއް މިހާރު ނަގާ ނިންމާފަވާކަމަށް. ނަމަވެސް އެ މައްސަލަ ނިންމާނީ ބަޔަކާ ދެކޮޅަށް އަލުން ދައުވާކުރަން ފޮނުވާ ގޮތަށްކަމެއް ނުވަތަ ނޫންކަމެއް އޭނާ ވިދާޅެއް ނުވޭ. މި ސަރުކާރުގަ ހިނގި އެންމެ ބޮޑު ޚިޔާނަތުގެ މައްސަލަ އެކަމަށް ފާރަވެރިވާން އޮތް މުއައްސަސާގެ ބަހަކީ މިއީ. ވެންޓިލޭޓަރު ކަންތައްތައް ހިނގާދިޔަ ގޮތަށް ނަޒަރު ހިންގާލާނަން. އެކަމަކީ ހަމައެކަނި އޭރުގެ ހެލްތު މިނިސްޓަރ ޢަބްދުﷲ އަމީނާ ހަމައިން ނިންމާލެވެން އޮތް ކަމެއް ނޫން. އެކަމުގަ ފިނޭންސް މިނިސްޓަރ އިބްރާހިމް އަމީރު ވެސް ޒިންމާ ނަގަން ޖެހޭ. ވެންޓިލޭޓަރު ހޯދަން އެގްޒެކިއުޓާސްއާއެކު ހެލްތު މިނިސްޓްރީން އެއްބަސްވީ 34 މިލިއަން ރުފިޔާއަށް. މީގެ ތެރެއިން 30 މިލިއަން ރުފިޔާ އެ ކުންފުންޏަށް އެޑްވާންސްގެ ގޮތުގަ ދޫކުރީ ބޭންކް ގެރެންޓީއަކާ ނުލާ. މިއީ މާލިއްޔަތު ގަވާއިދާ ޚިލާފަށް ހިނގާފައި ކަމަކަށް ވާތީ ތަހުގީގު ކުރަން އޮޑިޓަރ ޖެނެރަލް ޙަސަން ޒިޔަތު ލަފާ ދެއްވެވި. އެގްޒެކިއުޓާސްއިން މިހާތަނަށް އަމަލުކުރަމުންދާ ގޮތަށް ބަލާއިރު، މި ވެންޓިލޭޓަރުތައް ފޮނުވާނެކަމުގެ ޔަގީންކަމެއް ނެތް. ދުބާއީގަ ކުޑަ ކްލިނިކެއް ހިންގާ އެގްޒެކިއުޓާސްއިން ވެންޓިލޭޓަރު ވިޔަފާރީގެ ތެރެއަށް ވެއްދީ ރާއްޖޭގެ ހެލްތު މިނިސްޓްރީން. ވެންޓިލޭޓަރުތައް ހޯދަން ދުބާއީގެ އެގްޒެކިއުޓާސް ޖެނެރަލްއާ ހަވާލުކުރީ ފިނޭންސް މިނިސްޓަރ އަމީރު ދެއްވި ހުއްދައާ އެއްގޮތަށް. އެކަމަށް ޚުދު މިނިސްޓަރ އަމީރު ވެސް އެއްބަސްވެވަޑައިގަންނަވާ. ކޮވިޑާ ދެކޮޅަށް ކުރާ މަސައްކަތުގަ އަވަހަށް ތަކެތި ހޯދުން އެއީ ވަގުތު ނަގާނެ ކަމަކަށް ވާތީ، ބައެއް ޕްރޮސެސްތަކަށް މާލިއްޔަތު ގަވާއިދު ތަންދިން ގޮތަކުން އަވަސް ކުރުމަށް ހުއްދަ ދެއްވި ކަމަށް ވިދާޅުވި. އަދި އެކަމުގަ ފިނޭންސް މިނިސްޓްރީގެ މުވައްޒަފުންގެ އެހީތެރިކަން ލިބުނު ކަމަށް މާލިއްޔަތު ކޮމިޓީގެ ހެލްތު މިނިސްޓްރީގެ އިސް ބޭފުޅުން ވަނީ ވިދާޅުވެފަ. ވެންޓިލޭޓަރުތައް ގެނައުމަށް މާލިއްޔަތު ގަވާއިދުގެ 10.03 މާއްދާއަށް އަމަލުކުރަން ނުޖެހޭ ހާލަތެއް މެދުވެރިވެ، ޓެންޑަ ބޯޑުގެ ބަދަލުގަ ބިޑް ކޮމިޓީއަށް ހުށަހަޅައިގެންނާ ސިންގަލް ސޯސްކޮށް ކުރިއަށް ގެންދަން ހުއްދަ އޮތީ ދީފަ. އެކަމަކީ މިނިސްޓަރ އަމީރުގެ ބަހެއް ނެތި ކުރެވޭނެ ކަމެއް ނޫން. ދައުލަތުގެ މާލިއްޔަތުގެ ގަވާއިދުގެ 15.13 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ބަޔާންކޮށްފައިވަނީ، ބިޑް ކޮމިޓީގެ ހުއްދަ ހޯދުމަށް ހުށަހަޅާ ޕްރޮކިއުމެންޓާ ބެހޭ ކަންތައްތައް އެ މަރުހަލާގަ ކުރިއަށް ގެންދެވިފައިވަނީ ގަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތިންތޯ ހުއްދަ ދިނުމުގެ ކުރިން ކޮމިޓީން ބަލާ ޗެކް ކުރަން ވާނެ. ސިންގަލް ސޯސް ޕްރޮކިއުމެންޓްގެ އުސޫލުން 75 ވެންޓިލޭޓަރު ގަތުމުގެ މަސައްކަތް އެގްޒެކިއުޓާސް ޖެނެރަލްއާ ހަވާލުކުރުމުގެ ހުއްދައަށް ފިނޭންސް މިނިސްޓްރީގެ އެދުމުން އެ މިނިސްޓްރީން އެންގީ ބިޑް ކޮމިޓީއަށް ހުށަހަޅައިގެން މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް. ވެންޓިލޭޓަރުގެ ކަންތަކުގަ އެޑްވާންސް ޕޭމަންޓްގެ ގޮތުގަ 75% މާލިއްޔަތު ގަވާއިދުގެ ތެރެއިން ދޭން ފިނޭންސް މިނިސްޓަރ ހުއްދަ ދެއްވާފައި ނަމަވެސް، މަޖިލީހުގެ ކޮމިޓީގަ ފިނޭންސް މިނިސްޓްރީން ދެއްކީ ހެލްތު މިނިސްޓްރީގެ ބިޑް ކޮމިޓީއާ ފައިނޭންޝަލް އެގްޒެކެޓިވްގެ އިހުމާލުގެ ވާހަކަ. އެކަމަކު އެންމެ ފުރަތަމަވެސް ފައިސާ ޓްރާންސްފާ ކުރަން އުޅުނީ އަމިއްލަ ކުންފުންޏަކަށް. ނަމަވެސް ފިނޭންސް މިނިސްޓްރީގެ ބައެއް ވެރިން އެކަމާ ދެކޮޅުވުމުން ފަހުން އެ މުއާމަލާތް އެހެން ގޮތަކަށް ބަދަލުކުރީ. މި ހުރިހާ ކަމެއް އޭސީސީއަށް ވެސް އެނގޭނެ. އެ މައުލޫމާތު އޮތީވެސް ހިއްސާކުރެވިފަ. ކޮވިޑް 19ގެ ފަރުވާއަށް ރާއްޖެއަށް ބޭނުންވި ވެންޓިލޭޓަރުތައް ހޯދުމަށް ދުބާއީގެ އެގްޒެކިއުޓާސް ޖެނެރަލް ޓްރޭޑިންއާ ހަވާލުކުރުމަށް މަސައްކަތް ކުރެވުނީ ވަރަށް ބޮޑު ހާސްކަމެއްގެ ތެރޭގަ ތިބެގެން ކަމަށް ފިނޭންސް މިނިސްޓަރ އިބްރާހިމް އަމީރު ވިދާޅުވެފަވޭ. މާލިއްޔަތު ކޮމިޓީގެ ބައްދަލުވުމުގަ ވެންޓިލޭޓަރުތައް ގެނައުމުގަ ހެލްތު މިނިސްޓްރީ މަސައްކަތް ކޮށްފައިވަނީ އޮޅުވާލުމެއްގެ ތެރެއިން ކަމަށް ޤަބޫލު ކުރައްވާތޯ މެމްބަރަކު ސުވާލު ކުރެއްވުމުން އަމީރު ވިދާޅުވީ، ވެންޓިލޭޓަރުތައް ގެނައުމުގެ މަސައްކަތަކީ އެމަޖެންސީ ޕްރޮކިއުމަންޓެއްގެ ތެރެއިން ވަރަށް ހައްސާސް ދަނޑިވަޅެއްގަ އެންމެން ހާސްކަމެއްގެ ތެރޭގަ ތިބެގެން ކުރެވުނު ކަމެއް ކަމަށް. ހައްސާސްކަމާ ހާސްކަމުގެ ތެރޭގަ ދައުލަތުގެ މާލިއްޔަތުން 34 މިލިއަން ރުފިޔާ ފެންފޮދަކާ ނުލާ ބައެއްގެ އެތެރެހައްޓަށް ފޮނުވާލުމަށް މަގުކޮށައިދިނީ މިނިސްޓަރ އަމީރު ނޫން ފަރާތަކަށް ނުވާނެ. ވެންޓިލޭޓަރުތަކުގެ މައްސަލައިން އަތްބާނަން ސަރުކާރުގެ މަތީ މަޤާމްތަކުގަ ތިއްބެވި މީހުން ނުފޫޒު ފޯރުވިވަރު ރައްޔިތުންނަށް ފެނުނު. ނޭވާލާ ނިޒާމުން ވައްކަން ކުރި ގޮތަށް ތި ވެކްސިން ގެނައުމުގެ ފުރުސަތު ކުޑަކުރެވޭނީ އެކަމަށް ފާރަވެރިވެގެން. ދައުލަތް މިއޮތީ ނޭވާ ހޮޅިއެއް އެޅިފަ. ރައްޔިތުން އަތުން އެގޮތް މިގޮތަށް ފީތަކާ ޓެކްސް ނަގައިގެން ދައުލަތުގެ ހަރަދު ބަރަދު ދެކޮޅު ޖައްސަމުންދާ ދަނޑިވަޅެއްގަ އަނެއްކާ އިތުރު ވައްކަމެއް ކުރުމަށް ފުރުސަތު ދީގެން ނުވާނެ. ވެންޓިލޭޓަރ މައްސަލަ އިނބިލިހުގެ ކައިވެންޏަށް ވެ ނިމުނީ.